ఈరోజు మనం చేసుకోబోతుంది ఫిష్ మసాలా ఫ్రై. దీనికి కావాల్సింది 1 kg ఫిష్, అల్లం వెల్లుల్లి పేస్ట్, కారం, ఉప్పు, ఫిష్ మసాలా మరియు నిమ్మకాయ రసం. ముందుగా అల్లం వెల్లుల్లి పేస్టు, ఉప్పు, కారం, మసాలా, నిమ్మకాయ పట్టించి మ్యారినేట్ చేసి ఒక 1/2 అవర్ ఫ్రిడ్జ్లో పెట్టుకుంటాం. 1/2 అవర్ to 1 అవర్. తర్వాత దీన్ని డీప్ ఫ్రై చేసుకుంటాం. ముందుగా 2 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ తీసుకుందాం. అలాగే ఒక 2 స్పూన్స్ కారం,